ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. ދިވެހި މި ވެށީގެ ފުރަތަމަ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީން ލިބިދީފައިވާ އަސާސީ ހައްގެއް. ގާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާގަ ބުނަނީ، މިނިވަންކަމާއެކު ފިކުރުކުރުމާ، އިސްލާމްދީނުގެ އަސްލަކާ ޚިލާފް ނުވާ ގޮތެއްގެ މަތިން އެމީހެއްގެ ބުއްދިއަށް ފެންނަ ގޮތްތަކާ، ޚިޔާލުތައް ދުލާ ގަލަމުން އަދި މިނޫން ވެސް ގޮތްގޮތަށް ފާޅުކުރުމުގެ މިނިވަންކަން ކޮންމެ މީހަކަށްމެ ލިބިގެންވޭ. ދިވެހި މި ވެށީގެ ފުރަތަމަ ޕޮޑްކާސްޓް އަހަރެން މި ޚާއްޞަކުރަނީ، ރާއްޖޭގަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ހައްގުގެ ހިމާޔަތުގަ އަމަލީ ގޮތުން ގަދައަޅާ މަސައްކަތްކުރި ގައުމީ ޝަޚްޞިއްޔަތެއް އަދި ފިސާރި އަންހެނެއް ކަމުގަވާ އަހަރެންގެ ގާތް ރަޙްމަތްތެރިޔާ އަލްމަރްޙޫމާ އާއިޝަތު އާނިޔާގެ ހަނދާން އާކުރުމަށްޓަކާ. އާނިޔާއަކީ ރާއްޖޭގެ ގިނަ ބަޔަކަށް އިތުރު ތައާރަފެއް ބޭނުންވާނެ މީހެއް ނޫން. އާނިޔާގެ ހަނދާނުގަ އޭނާގެ ހަޔާތުން ކުޑަ މިންވަރެއްގެ މައުލޫމާތުކޮޅެއް ހިއްސާކުރެވޭތޯ ބަލާލާނަން. އާނިޔާއަކީ 2000ގެ އަހަރުތަކުން ފެށިގެން ދިވެހިރާއްޖެ ޑިމޮކްރަސީއާ ރައްޔިތުން ޝާމިލްވާ ދައުލަތް ހިންގުމުގެ ނިޒާމެއް ގެނައުމަށް ކުރަން ފެށި ދަތުރުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވަމުން އައި މި ދާއިރާގެ ތަޖުރިބާކާރެއް. އާނިޔާއަކީ 2010ގެ އަހަރުތަކުން ފެށިގެން ސިޔާސީ އަދި އިޖްތިމާޢީ ކަންކަމާ ބެހޭ ގޮތުން ފިކުރު ހިންގާ، ސުވާލުކޮށް، އޭނާޔާ އަދި އެހެން އެތައް ބަޔަކު އެކި ކަންކަމާ ބެހޭ ގޮތުން ދެކޭ ގޮތް، މިނިވަން ރޭޑިއޯގެ ނަމުގަ ހިންގި ރޭޑިއޯ ޗެނަލެއް މެދުވެރިކޮށް، އަހަރުމެންނާ ހިސާބަށް ގެނެސްދިން ހީވާގި އަދި ކެރުންތެރި ޝަޚްޞިއްޔަތެއް. އަދި އޭގެ ފަހުން ކޯވިޑް-19ގެ އާލަމީ ވަބާގެ ދުވަސްތަކުގަ 2021ން ފެށިގެން މީސްމީޑިއާ ޕްލެޓްފޯމް ކްލަބްހައުސްގަ ހަތްގަޑި އޮޅި އަދި ހަތްގަޑި ކްލަބްގެ ނަމުގަޔާ ސޯޝިއޮލޮޖީ ކްލަބްގެ ނަމުގަ އާއްމުންގެ ތެރޭގަ ޚިޔާލު ބަދަލުކުރުމަށް އާނިޔާ ޕްރޮގްރާމްތަކެއް އުފައްދާ ހިންގެވި. އަދި ހަތްގަޑި އޮޅިއާ ހަތްގަޑި ކްލަބްގެ ބައްދަލުވުންތައް ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހެއްގެ ހެނދުނު ބަރާބަރަށް އެތައް އަޑުއެހުންތެރިންތަކެއްގެ ޚިދްމަތުގަ އޭނާ ގެނެސްދެމުން ދިޔައީ ދަރުމަވެރިއެއްގެ ހައިސިއްޔަތުން މުޖްތަމަޢަށް ހިލޭ ސާބަހަށް ކޮށްދިން މަސައްކަތެއްގެ ގޮތުގަ. އާނިޔާއަކީ ރާއްޖޭގެ ނޫސްތަކުގަ ޝާއިޢުކުރާ ތަފާތު އެކި ޚަބަރުތަކާ ގުޅޭ ގޮތުން ތޫނު އަދި ތޫނު ފިލި ނަޒަރިއްޔާތަކުން ފިކުރު ހިންގާ، ބިރަކާ ނުލާ ޚިޔާލު ފާޅުކުރި މަދަނީ ބަސް ބުނުންތެރިއެއް. އާނިޔާގެ އަޑު ދިވެހި މި ވެށިން ކެނޑިގެން ދިޔުމުގެ ހިތާމަ އެތައް ބަޔަކު އަދު ކުރަމުންދާނެ ކަމާ ދޭތެރޭ އަހަރެންގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް. ސަބަބަކީ، އަހަންނަކީ ވެސް އާނިޔާގެ ޚިޔާލުތަކާ ކަންކަމާ ބެހޭ ގޮތުން ފާޅުކުރަމުންދިޔަ ފާޑުކިޔުންތައް ޝައުގުވެރިކަމާއެކު އަޑުއަހަމުންދިޔަ މީހަކީމު. އަހަރެން ދެކޭ ގޮތުގަ އާނިޔާއަކީ ގިނަ ބައެއްގެ ގަދަރާ އިޙްތިރާމާ އަދި ލޯބި ލިބިފައިވާ ގައުމީ ޝަޚްޞިއްޔަތެއް. 57 އަހަރުގަ އާނިޔާ މި ދުނިޔެއިން އަލްވަދާޢު ކިޔުއްވިއިރު، އޭނާއަކީ ރާއްޖެއަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ޚިދްމަތްކުރެއްވި، ރާއްޖޭގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ ރައްކާތެރިކަމަށް ފުން ލޯތްބެއް އޮތް ދިވެހި އަންހެނެއްކަން އަހަރެން ފާހަގަކުރަން. އާނިޔާއަކީ މަންމައެއް އަދި މާމައެއް، ތައުލީމީ ދާއިރާގަ ޚިދްމަތްކުރެއްވި ޓީޗަރެއް އަދި އެދުރެއް. ދަސްކުރުމާ، ދެނެގަތުމާ، އަހާ ހޯދުމާ، ދިރާސާކުރުމުގަ އަވަދިނެތި މަސައްކަތްކުރެއްވި ދަރިވަރެއް. ރާއްޖެއަށް ސިޔާސީ އިސްލާހީ ބަދަލު ގެނައުމުގަ އަމަލީ ގޮތުން ބައިވެރިވި ޚިދްމަތްތެރިއެއް، ހިތްވަރުގަދަ ނޫސްވެރިއެއް، ފިސާރި ކެރުންތެރި ބްރޯޑްކާސްޓަރެއް. އިންސާނީ ހައްގުތަކުގެ ދިފާޢުގަ އަދި ޚާއްޞަކޮށް އަންހެނުންގެ ހައްގުތަކުގެ ހިމާޔަތުގަ ސާބިތުކަމާއެކު އަޑުއުފުލި ދިވެހި އަންހެނެއް. އަނިޔާވެރިކަމާ ކުރިމަތިލާ، ޖަލުގެ އަނިޔާވެރި ތަޖުރިބާޔާ، ފުލުހުންގެ ނޭއްގާނީ އިހާނެތިކަން ތަހައްމަލްކޮށް، އެކަންކަމާ ދެކޮޅަށް އަބަދުމެ ވަކާލާތުކުރި ހިތްހެޔޮ، ތެދުވެރި، އިންސާނިއްޔަތުކަމާ އިންސާނީ ވަންތަކަމަށް ޚާއްޞަ އިޙްތިރާމެއް ތަމްސީލްކުރި މަދަދުވެރިއެއް. އާނިޔާ ނިޔާވި ޚަބަރާ ގުޅިގެން އެތައް ބަޔަކު މީސްމީޑިއާގަ ހިތާމަ ފާޅުކޮށް ތައުޒިޔާ ކީ. 20 އޮގަސްޓް 2023ގަ އައިސްތު އިނގިރޭސި ބަހުން ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފަ ވަނީ، މިދަންނަވާލަނީ އަހަރެންގެ ތަރުޖަމާ. އޭނާ ގާތުން ދަންނަ މީހަކަށް ވުމަކީ އަހަރެން ފަޚުރުވެރިވާ ކަމެއް. އޭނާޔާއެކު މަސައްކަތް ކުރެވިފާ ވުމަކީ އަހަރެން ފަޚުރުވެރިވާ ކަމެއް. އޭނާގެ ފަހަރިއަށްވުމަކީ އަހަރެން ފަޚުރުވެރިވާ ކަމެއް. ހިނގާދިޔަ އަދި ހިނގަމުންދާ ނާއިންސާފާ ދެކޮޅަށް އުފުލި އަޑުތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ގަދަ އެއް އަޑުގެ ވެރިއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އާމީން. އާނިޔާ ނިޔާވި ޚަބަރާ ގުޅިގެން ރައީސް މުޙައްމަދު ނަޝީދު ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވީ، އާނިޔާޔަކީ ގިނަ ރޮނގުތަކަކުން ރާއްޖޭގެ އިސްލާހީ މަސައްކަތުގަ ވަރަށް ބޮޑު ޚިދްމަތްތަކެއް ކޮށްދެއްވި ބޮޑު ހިއްސާދާރެއް. ނިޔާވި ޚަބަރު އެހީ ހިތާމަޔާއެކު. މާތް ﷲ މަރްޙޫމާޔަށް ސުވަރުގެ މިންވަރު ކުރައްވާ، އާއިލާޔަށް ކެތްތެރިކަން ދެއްވާށި. އާމީން. އަދި އެމްޑީޕީގެ ފަރާތުން ކުރި ޓްވީޓެއްގަ ބުނެފާވަނީ، މި ޕާޓީގެ ކުރީގެ ސެކްރެޓަރީ ޖެނެރަލް އައިޝަތު އާނިޔާ ނިޔާވުމުގެ ފުން ހިތާމާގަ މި ޕާޓީން ބައިވެރިވަމޭ. މަރްޙޫމާގެ ފުރާނަޔަށް މާތް ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށިއޭ. އަދި އާއިލާޔަށް ކެތްތެރިކަން މިންވަރުކޮށްދެއްވުމަށް އެދި ދުޢާކުރަމޭ. އާމީން. ސެޕްޓެމްބަރު 17ގަ މަރިޔަމް ވަހީދާ ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފާވަނީ، ތިޔަ އާދަޔާ ޚިލާފް ހިތްވަރާ، ހިތްހެޔޮކަމާ، ދިން ހެޔޮލަފާ ނަސީހަތް މަތިން ހަނދާނެއް ނުނެތޭނެ. އާނިޔާ، އަބަދުވެސް ހަނދާންވާނެ. ހަނދާންވާނެ. ﷲގެ ފުއްސެވުމާ ރުއްސެވުމާއެކު، އެ އިލާހުގެ ތަނަވަސް ރަޙްމަތުގަ އަބަދުމެ ލަހައްޓަވާށި. އާމީން. އައިޝަތު އާނިޔާ ދުނިޔެއަށް އުފަންވީ 1966ގަ، އަދި ދުނިޔެ ދޫކޮށް އަހަރުމެންނަށް އަލްވަދާޢު ކިޔުއްވީ 20 އޮގަސްޓް 2023ގަ. މާތް ﷲ އާނިޔާޔަށް ހެޔޮ ރަޙްމަތް ލައްވާ، އެ މަރްޙޫމާޔަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. މި ޕޮޑްކާސްޓް ގެނެސްދިނީ ހުމޭދާ އަބްދުލް ޣަފޫރު، ސެޕްޓެމްބަރ 2023. ދިވެހި މިވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.